이 파도 위에 내리는 하얀 우선이 내가 벗는 눈짝 사랑이 퍼지듯 조용히 희생하였던 그날이 어떤 의미를 갖는지 생각하자 여름에 빠져주면 자픈 흐린들마다 새벽물의 사장으로 달려가 이 바다에 얼음이 끼면 사랑이 던지고 마지막 순간 간절하게 고백해야 저주가 흘려 사랑한다고 널 정말 좋아한다고 전하는 게 꼭 전부는 아니야 솔직한 마음 저러놓을래 초라한 말보다 백더 무리한 표현보다 부드럽게 진실하게 고정하게 속적인 고백 파도 소리에 묻히지 않게 말할게 어떤 의미를 입성建이 될 겨울이